ค่ะพี่น้องคะ กับกุ้งต้มเนาะ กุ้งคั่วเนี่ยนะ นี่จ้ะ ซุปบักเขือกับข้าวเหนียว แซ่บ ขอสองคำก่อน ซิมค่ะพี่น้องคะ ก่อนยกโป้ให้ สวัสดีจ้า พ่อแม่พี่น้องจ้า มาพ้อกับยายกิ๋นอีกแล้วเด้อค่ะเด้อ มื้อนี้มากินข้าวนำกันค่ะพี่น้องค่ะ กินข้าวกับซุปบักเขือเนาะค่ะเนาะ โอ้ย เสียงแหบค่ะพี่น้องค่ะ ไลฟ์สดหลายเสียงแหบค่ะ ซุปบักเขือเด้อค่ะเด้อ กินกับกุ้งค่ะพี่น้องค่ะ กับกุ้งต้มเนาะ กุ้งคั่วเนี่ยนะ จ้า นี่ละ ซุปบักเขือกับกุ้งค่ะ กับไข่ต้มนำเด้อค่ะเด้อ นี่ไข่ต้มสามหน่วยกับผัก แตงค่ะพี่น้องค่ะ ได้บักแตงน้อยมาเด้อค่ะเด้อ แล้วก็ผักสะระแหน่ค่ะ แล้วก็กับผักไอ้ผักชีจีนเด้อค่ะเด้อ ผักหอมป้อมชีจีนเนาะค่ะเนาะ กับผักสลัดนำ กับฮอทดอกนำค่ะพี่น้องค่ะ กับไส้กรอกนำ เอา เห็นดีบ่จ้าพี่น้องค่ะ เอาแบบซี่เนาะ เอาค่ะ เอา กินกับข้าวเหนียวเด้อค่ะเด้อ มากินข้าวนำกันค่ะ ข้าวเหนียวค่ะ มื้อนี้กินข้าว หิวข้าวเนาะค่ะเนาะ บ่ได้กินข้าวเป็นเดือนแล้วพี่น้องค่ะ กินแต่ขนมเส้น กินแต่ก๋วยเตี๋ยว ยำวุ้นเส้นนู่นนี่นั่นเนาะค่ะเนาะ ค่ะ คุยแล้วค่ะเด้อ คำแรกค่ะ คำมาใหญ่ๆเลยเนาะค่ะเนาะ นี่ ซุปบักเขือกับข้าวเหนียว แซ่บ ขอสองคำก่อน ซิมค่ะพี่น้องค่ะ ก่อนยกโป้ให้ สุดยอด แซ่บมากเลยค่ะเด้อ กินกับกุ้งนำค่ะพี่น้องค่ะ กุ้งคั่วเด้อค่ะเด้อ กุ้งคั่ว กุ้งต้มเนี่ยนะ แซ่บค่ะ สะระแหน่ กุ้งตัวส่ำนี่เนาะค่ะเนาะ กุ้งคั่วค่ะ กุ้งคั่ว หอมป้อม หิวข้าวเด้อค่ะเด้อ ได้กินข้าวเป็นเดือนแล้วมั้ง กินนมเส้นกับซุมื้อ นมเส้นตำบักหุ่ง นมเส้นตำบักหุ่ง ยำวุ้นเส้น ก๋วยเตี๋ยว แกงน้อย แซ่บจ้ะ แซ่บ มาเด้อค่ะเด้อ ฮอทดอก จกข้าวต่อ ข้าวนิ่มๆ พี่น้อง นี่ โอ้ แซ่บคัก เขาบอกให้ ซุปบักเขือกับกุ้งเด้อค่ะเด้อ เข้ากันคัก ซุปบักเขือบ่ต้องเผ็ดเด้อค่ะเด้อ ถ้าเผ็ดบ่แซ่บเด้อ บ่ต้องเฮ็ดเผ็ด จกข้าวต่อ มาเด้อค่ะเด้อ แซ่บแซ่บ จกข้าวต่อ ไข่ มาเลย แซ่บ แซ่บ มาเด้อค่ะเด้อ ข้าว าวกับซุปบักเขือแซ่บคัก นี่ จกข้าวต่อค่ะ มาเด้อค่ะเด้อ แซ่บ จกข้าวต่อค่ะ จกข้าวหลายรอบแล้ว แซ่บเนาะค่ะเนาะ จกข้าวต่อ จกข้าวต่อแล้วค่ะเด้อ แซ่บค่ะ แซ่บ มาเด้อค่ะเด้อ ค่ะ ไส้กรอก แซ่บ แซ่บ มาเด้อค่ะเด้อ อิ่มแล้วเด้อค่ะเด้อ อิ่มแล้วค่ะ บัดทีนี้ แก้เผ็ด การันตีว่าแซ่บเด้อค่ะเด้อ ซุปบักเขือค่ะพี่น้องค่ะ บ่ต้องเฮ็ดเผ็ดหลายเด้อ ซุปบักเขือเนี่ยนะ มันจั่งแซ่บเนาะค่ะเนาะ ซุปบักเขือเข้ากันกับกุ้งเด้อค่ะเด้อ นี่ เข้ากันกับกุ้งเนาะค่ะเนาะ สำหรับคลิปนี้ก็ขอจบลงมาเพียงเท่านี้เนาะค่ะเด้อ เจอกันคลิปหน้าค่ะพี่น้องค่ะ ขอบพระคุณเด้อค่ะเด้อ ทุกกำลังใจ ทุกไลค์ ทุกแชร์เนาะค่ะเนาะพี่น้อง สวัสดีจ้า